ទីភ្នាក់ងារព័ត៌មាន Reuters រាយការណ៍ពីថ្ងៃទី14ខែតុលាឆ្នាំ2008ថាយោងតាមក្រុមស្រាវជ្រាវនៃវិទ្យាស្ថានជាតិផ្នែកសុខភាពគឺពលរដ្ឋអាមេរិកាំងដែលកើតជំងឺលើឈាមកាន់តែកើនឡើងដោយសារមួយភាគធំមានការកើនឡើងនៃអត្រាមនុស្សដែលធាត់ហួសវិជ្ជាបណ្ឌិត Jeffrey Cutler នៃវិទ្យាស្ថានជាតិផ្នែកបេះដូងសួតនិងឈាមនៅសហរដ្ឋអាមេរិកបានមានប្រសាសន៍ថាអត្រាភាគរយនៃពលរដ្ឋកើតជំងឺលើឈាមកំពុងតែកើនឡើងហើយកត្តានាំមុខទៅរកការលើឈាមគឺក្នុងនោះមានភាពធាត់ពេកឬទម្ងន់ធ្ងន់ពេកมันមានសកម្មភាពហាត់ប្រាណទៀងទាត់ជក់បារីពិសារអាហារដែលមានអំបិលច្រើនឯកសារបន្តថាបើមិនព្យាបាលទេជំងឺលើឈាមនឹងបង្កបញ្ហាទៅដល់បេះដូងមានការធ្វើឲ្យបេះដូងធ្វើការហួសពីធម្មតារហូតដល់ចំណុចមួយដែលបេះដូងអង្គ្រោះថ្នាក់ធ្ងន់ធ្ងរដូចជាសាច់ដុំរបស់បេះដូងកាន់តែក្រាស់ហើយដំណើរការមិនធម្មតាឬរីកហើយខ្សោយលោកវិជ្ជាបណ្ឌិតឆៃប៊ុនហូនៅក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកបានមានប្រសាសន៍ថាជំងឺលើឈាមក៏អាចបង្កគ្រោះថ្នាក់ដល់ខួរក្បាលដល់ភ្នែកនិងក្រលៀនផងដែរគឺទីកន្លែងដែលសរសៃឈាមឆ្មាឆ្មាខូចដោយសារសម្ពាធឈាមខ្ពស់នោះបើដល់ពេលមួយដែលថាយើងសម្រេចថានឹងជំងឺលើឈាមហើយត្រូវតែប្រើថ្នាំគឺចាំបាច់មែនទែនបើមិនព្យាបាលគឺថាគ្រោះថ្នាក់ច្រើនណាស់ជាពិសេសទៅលើសរសៃនៅលើខួរក្បាលនៅលើភ្នែកនៅលើបេះដូងហើយនឹងលើតម្រង់នោមបានសរសៃលើតម្រង់នោមសំខាន់ណាស់បាទបើសិនជាអត់មានការព្យាបាលទេជំងឺលើឈាមនេះអាចមានលក្ខណៈពីរយ៉ាងគឺថាទីមួយវាអាចឲ្យសារសម្ពាធនឹងក្នុងជញ្ជាំងសរសៃវាខ្លាំងពេកយូរយូរទៅហើយសរសៃក្នុងខ្លួនយើងមានពីរយ៉ាងគឺទីមួយគឺនៅពេលដែលសម្ពាធឈាមខ្លាំងបំផាស់នៅលើជញ្ជាំងសរសៃគឺអាចឲ្យជញ្ជាំងរបស់សរសៃហ្នឹងវាកាន់តែរីករីកទៅរីកទៅដូច្នេះធ្វើឲ្យរន្ធឈាមកាន់តែតូចទៅតូចទៅហើយមិនមែនតែប៉ុណ្្នឹងទេនៅពេលដែលឈាមប៉ះខ្លាំងនៅលើជញ្ជាំងសរសៃធ្វើឲ្យមានការខូច damage ទៅលើជញ្ជាំងសរសៃហ្នឹងឯងដូច្នេះមានជាតិអាស៊ីតិកក្នុងឈាមយើងដូចជាជាតិខ្លាញ់ហើយនិងជាតិមួយទៀត platelets ហើយនិង calcium អាចទៅកើតជាផ្លាកនៅពេលហ្នឹងពាក្យអង់គ្លេសថា atherosclerosis គឺសរសៃហ្នឹងវាឡើងរឹងហើយប្រហោងឡើងតូចមួយទៀតចំពោះសរសៃឈាមណាដែលស្ដើងគឺនៅពេលដែលកម្លាំងឈាមខ្លាំងខ្លាំងធ្វើឲ្យសរសៃនឹងរីកប៉ោងដូចជាបោកពាក្យអង់គ្លេសហៅថា aneurysm ខ្លាញ់ទៅកទៅកជាមួយនឹងកម្លាំងសរសៃហ្នឹងឯងធ្វើកើតជាផ្លាកមកហើយធ្វើសរសៃនឹងរឹងហៅថា atherosclerosis ហើយធ្វើឲ្យបើថាកែននៅលើបេះដូងទៅឲ្យហាក់ថាទៅលើគូបាល់ឲ្យ stroke អញ្ចឹងទៅបាទគេបានចាត់ទុកថាជំងឺលើឈាមជាកត្តាគ្រោះថ្នាក់សំខាន់នៃការកាន់បេះដូងបេះដូងដំណើរការមិនប្រក្រតីនឹងការដាច់សរសៃឈាមបណ្ដាលឲ្យវិការអវយវៈមានករណីភាគច្រើននៃជំងឺលើឈាមគេមិនអាចព្យាបាលឲ្យជាបានទេក៏ប៉ុន្តែភាគច្រើនលើលុបអាចត្រូវថែរក្សាត្រួតពិនិត្យបានដោយសារការបរិភោគតមរបបបរិភោគត្រឹមត្រូវនឹងការប្រើប្រាស់ឧសុទ្ធយោងតាមសមាគមបេះដូងរបស់សហរដ្ឋអាមេរិកគឺនៅអាមេរិកក្នុង3នាក់មានម្នាក់ឬ65លាននាក់មានករណីជំងឺលើឈាមលើពីនេះមាន 28% នៃពលរដ្ឋអាមេរិកាំងឬ59លាននាក់ជួបករណីត្រៀមលើឈាមគឺមានសម្ពាធឈាមថិតចន្លោះកម្រិតសម្ពាធធម្មតានិងសម្ពាធខ្ពស់ក្នុងចំណោមអ្នកលើឈាមទាំងនោះមាន 28% មិនដឹងពីលក្ខណៈនៃជំងឺលើឈាមផងទេឯកសារបន្តថាក្នុងចំណោម 61% ដែលកំពុងត្រូវបានព្យាបាលមានតែ 35% ប៉ុណ្ណោះមានការត្រួតពិនិត្យសម្ពាធឈាមបានត្រឹមត្រូវចំណែកលោកសាស្ត្រាចារ្យមហាបរិញ្ញាវិជ្ជាបណ្ឌិតកាសុនប៊ូណាតប្រធានបរិមមហាវិទ្យាល័យវិទ្យាសាស្ត្រភ្នំពេញក៏បានលើកឡើងផងដែរថាជំងឺលើឈាមច្រើនកើតមានចំពោះមនុស្សដែលមានអាយុច្រើនផងនិងអាយុតិចផងចំពោះអាយុគេចាំសង្កេតឃើញថាជាទូទៅភាគច្រើនការលើឈាមនឹងចាប់ដើមពីអាយុ45 40អីឡើងទៅឬខ្លះទៀតក៏ចូលពីអាយុ50ប៉ុន្តែយោលតាមមូលហេតុរបស់វាក៏អាចមានអ្នកលើឈាមក្នុងអាយុតិចតួចដែរឧទាហរណ៍ក្មេងអាយុ12ឆ្នាំដែលមានជំងឺខ្សោយតម្រងនោមក៏អាចមានការលើឈាមដែរដូច្នេះការកំណត់អាយុដែលតំណាក់តំណងនឹងការលើឈាមវាអាស្រ័យទៅនឹងមូលហេតុនៃការលើឈាមនឹងទេគ្រាន់តែ
จตูเตอร์ก็นายังมีนวีจำนะกระไฟชิมยืงเวตายังมีนเกาะจิตคลังนักลงนุ๊กได้ถือออยปะเฮาระบบกระไฟชิมตูเตอร์ตูเตอร์ดูเช่นเดียวเฮากระไฟชิมมีการแต่ตูเตอร์ตัวตามอายุกันในการแต่จ้าได้จะให้ถือออยกี่ไอซอนทามันท่ามนุ๊กการแต่จ้ามีหนึ่งการจมือลูชิมลูวิชมดดกาสบุนักบางมีประสาทนายนอมกับเอาจระล่อมอมปีกาลูชิมคือลูชิมมันไม่มีในทางปริมาณชิมวิจารณุตีคือลูชิมที่สะเพียมุ้ยได้นกนกลุ่นยืนนี่กำลังรุ่นจานวัชิมนี่มีลางกู้ได้เงินมาจำนวนโยจะล้อมทางการลูชิมคือมีกรอบชิมนั่งจ้าหรือก็ปริมาณชิมนั่งจ้าตัวเองแต่ตามเปิดนกปริมาณชิมคือมันจ้าเจ้คนใจกำลังรุ่นจานชิมนั่งมีลางกู้มาแต่ในทางสมเปียวัชิมนั่งลางกู้ไอ้กระซ่ามันต่อท่าโดยให้ท่าชมพูมนุษย์เชื้อชราจุงเงือเลือชิมมันมิ้นสัญญาเอาดังนุจูนกาเกก็หาท่าจุงเงือเลือชิมจีกิตก็สงิมสงัดให้มนุษย์เชื้อชราได้มิ้นจุงเงือเลือชิมชราชนะบอกหานุมันแดงดังท่าคลุดกาจุงเงือเลือชิมนี้พอเตะไอ้กระซ่า medicinenet.com มาในดังท่าเลือชิมดาวองค์เรียกหาท่า high potential คือสมพิษคลั่งในขนมสสายชีมกระหอมสสายชีมกระหอมนุ่นมชีมได้จะระบายเจนปีเบดงเตอร์จิติกาหนึ่งเตอร์สไรรังนีเนียในดองคลุนหายเลือดชีมมันแม่นมีในท่าจิการรุมจูจัดคลั่งนุ่นไล่ทวายบาการรุมจูจัดหนึ่งการตามตั้งขนมจัดไอเธอเอาลางสมพิษชีมมาดอซ้อนนุ่นกระไดโดยพระอุปกรณ์ขนมกาปินัดสมพิษชีมนุ่นหลักฐานคือติมือเล็กขังเลือหนึ่งเล็กขังกล่าวได้ให้ท่าสมปิดชิมเนื้อธรรมดานุลูกวิจารณ์ดัชชายบนโฮเนื้อกรงลองบีชรอดแคลิฟอร์เนียบางมีประสาทคือเล็กขังเลือเชียงมรอยบะเพยหาเล็กขังกล่าวใต้เชียงแปดสับตั้งมือในธรรมดาเชียงปปนาในทางเลือบาบัดธรรมดาสมปิดชิมยึงแต่จิตใจบาขังกล่าวหนึ่งขังเลือบาที่หาท่าเชียงในธรรมดาคือได้มีสมปิดขังเลือชกปีมรอยมาภัยให้สมิธทางกล่าวนั่งชกปีแปดสัปนั่งหาตาท่อมาลาเนื้อมือมันแน่ได้มาไกลกูไปถ่ายกระตะเคยตาตาพอได้คำจะเบียบมันคือตาท่อมาลาเมื่อสั่งจะเคยมันท่อมาลาวิ่งก็มาตัดกึศทันเนื้อมือนั่งเลือดเชื่อมหรือยังไหมบ่าปัญหาขังคือมุดนั่งยิงโปรเมอร์ท่าตาเนื้อมือเลือดเชื่อมหรืออ๋อคือตีมวยคือใครเอาเนื้อมือนั่งสมระสั้นประมาณไกลที่เป็ดบานคือเอาเนื้อนั่งกุยหรือก้อยเด็กสมระยังติ่งพดก็พรำยังตีหากว่ามันนั่งจุปไรหรือพักกาแฟสมัยสมระยังติ่งพดก็สามสิบยังตีได้หมดหนึ่งวอกเมื่อท่าตาเชียมนั่งเวลาหนึ่งจบหรือพอมาดามกรุ๊ปเป็ดบานหน่อยดังท่าเกย์มันตอนกำนัดท่าจี้จุงงือหรือเชียมพริมพริมหนุ่มเต้บากร้อนแต่เคยหลักตะพอสมปิดเชียมกระพุ้เลือกปีพอมาดานุหมดหนึ่งท่าในช่วงเดือนเชียมคือท่ามันเหม็นยังจับว่าเชียมหายเคยหลักปีพอมาดานุคำจิบเรียกมันไอ้สักแต่ท่าในช่วงเดือนเชียมแต่ร้องคือมันเหม็นเต้บ่าสันนาจีในชีวิตนั้นเคยท่าที่เชื่อมันทอมาดาคือตรึงเอาในชีวิตมาอย่างเต็มมาพอดก็ปีแต่ใบดองเดียดมันเอาเลือกอยู่ปีใบชายได้ปีตัวสับเลยสันเดียเลือกเชื่อมหายไปตกอายุก็มีเป็นปัญหาเรื่องชีวิตได้มาโดยดูเนี่ยนิ่งบางชีวิตบริบาลหายท่าชีวิตเลือกเชื่อมการเลือกมนุษย์กรุ๊ปเวมันถากเมงหรือจ้ากรุ๊ปเพศมันถาบร้อหรือสตรีกรุ๊ปปอมันถาสบายซอหรือสบายขมังหนุ่มเลยกาแซตเอ็กซ์เพรสไซไทยที่ดอกปีคาบิจกาช่างปีปอนประบายธาในสหรัฐอเมริกวิจารณ์ดึกจีจราญบางมีประสาธาจำพูกุมาได้ถอดหูเป็นมีอายุประมาณดอกฉน้ำคือมีกำรัดสอสายชิมกระหอมประหาประหารหนึ่งมนุษย์ได้มีอายุแท้สปรัมฉน้ำมันจังให้หนึ่งมีกรณีดอกไตตีในใบดงดำหน้ากามันปรากฏได้และอาจจิตกาบงการกั้นตายจราหลังในครุฑนาการจงือใบดงลูกชายวิจารณ์มดดกิธาราคูวีในมุนติเปโกมาในกรงแคนซัสซิตี้รอดแคนซัสบันมีประสาทาโดยพิสัตโบราณใจธาอายุเนี่ยการไปจราญสอสายเชี่ยมกระหอมระบบเนี่ยก็การตายจะได้อย่างนี้ให้บางทีมนุษย์จะจราญแต่การจมือเลือดเชี่ยมนี่องค์พิมูลหัดในจมือเลือดเชี่ยมลูกวิจารณ์มดดชายบนหอบันมีประสาทาจมือเลือดเชี่ยมมีปีประเภทแต่องค์เรียกหาท่า primary hypertension นั่ง secondary hypertension หาจำพวกประเภทที่มุ่ยมูลหาจิมูลทานจินิจกาลคือเกมันตอนดังในหลายเตตามธรรมดาจิมูลเชียวไว้ใจจิตปีประเภท
ហើយមួយទៀតគឺជាងប្រាំភាគរយគឺហៅថាឫសឈាមដែលហើយមួយទៀតតែជាងប្រាំភាគរយគឺគេហៅថាឫសឈាមដែលអណ្ដាលមកពីជំងឺផ្សេងៗទៀតថាសេខេនដារីហាយប៉ាតិនសិនហើយតែជាងប្រាំភាគរយទៀតចំពោះប្រភេទទី2នៃជំងឺឫសឈាមហៅថាសេខេនដារីហាយប៉ាតិនសិននោះវិញឯកសារខាងលើបានឲ្យដឹងថាគឺអាចបណ្ដាលមកពីជំងឺនៅក្រលៀនដោយសារតែសរសៃឈាមទៅក្រលៀនវារួមតូចករណីដទៃទៀតនៃជំងឺនៅក្រលៀនរ៉ាំរ៉ៃ ដែលវាកាត់បន្ថយតួនាទីក្រលៀនឬតម្រងនោមក៏អាចបង្កឲ្យទៅជាលើសឈាមដែរឯកសារបន្តថាជំងឺនៅក្រលៀនអាចបង្កឲ្យលើសឈាមហើយជំងឺលើសឈាមក៏អាចបង្កឲ្យកើតជំងឺនៅក្រលៀនផងដែរម្យ៉ាងទៀតប្រភេទទី2នៃជំងឺលើសឈាមហៅថា secondary hypertension ក៏អាចបង្កឲ្យដោយសារវិបត្តិនៃការដុតរំលាយអាហារ metabolism ផងដែរហើយដែលវិបត្តិនេះ ក៏បង្កកើតមានភាពធាត់ហួសពេកនោះធ្វើបានមូលហេតុនៃករណីភិជ្ជរានៃជំងឺលើសឈាមគេមិនដឹងនោះក្តីគណៈស្រាវជ្រាវបានរកឃើញភស្តុតាងថាជំងឺលើសឈាមពាក់ព័ន្ធនឹងបញ្ហាសូមអ៊ីនស៊ូលីនរួមនឹងកម្រិតអ៊ីនស៊ូលីនឡើងខ្ពស់សម្ពាធឈាមខ្ពស់និងសូមអ៊ីនស៊ូលីនសុទ្ធសឹងតែជាសហនិមិត្តហេតុនៃការដុតរំលាយអាហារដូចជាភាពធាត់ពេកខ្លាញ់ប្រភេទ ไตรกลีเซอไรด์ខ្ពស់និងខ្លាញ់ប្រភេទកូឡេស្តេរ៉ុលល្អវាទាបជាដើមក្រៅពីនេះប្រភេទទី2នៃជំងឺលើសឈាមហៅថាសេខេនដារីហាយប៉ាតិនសិនក៏អាចបង្កឡើងដោយក្រពេញក្រលៀនវាដុះសាច់នោះផងដែរអំពីរោគសញ្ញានៃជំងឺលើសឈាមវាចាំបណ្ឌិតនានាបានបានដឹងថាទោះបីជាជំងឺលើសឈាមអាចបង្កឲ្យមានការឈឺក្បាលការវិលមកធ្ងន់ធ្ងរ ហើយនឹងកើតមានបញ្ហានៅផ្នែកនោះក្តីក៏ពិចារណានៃអ្នកការជំងឺលើសឈាមមិនមានចេញជារោគសញ្ញាឲ្យដឹងទេប៉ុន្តែជំងឺនេះអាចនាំឈានទៅដល់ការកាំងបេះដូងការដាច់សរសៃឈាមបណ្ដាលឲ្យពិការអវយវៈនិងការខូចក្រលៀនឬតម្រងនោមដោយសារករណីនេះហើយបានជាវិជ្ជបណ្ឌិតបានដាស់តឿនថាជាការសំខាន់បំផុតចំពោះមនុស្សរាល់រូបគឺក៏បីមានការវាស់សម្ពាធឈាមត្រួតពិនិត្យរោគមើលញឹកញាប់ ដើម្បីនឹងរករោគវិនិច្ឆ័យហើយនឹងធ្វើការព្យាបាលឯកសារនានាផ្នែកវិទ្យាសាស្ត្របានដឹងថាក្នុង 90% នៃអ្នកជំងឺលើសឈាមគេរកមិនឃើញមូលហេតុជាក់លាក់នៃជំងឺលើសឈាមនេះទេប៉ុន្តែជំងឺនេះអាចកើតនៅក្នុងរង្វង់គ្រួសារដែលមានសមាជិកមានការជំងឺលើសឈាមក្នុងរង្វង់ប្រមាណជា 10% នៃជំងឺលើសឈាមគេរកឃើញថាជំងឺតម្រងនោម ក្រពេញទីរ៉ូអ៊ីតដំណើរការមិនប្រក្រតីនិងការប្រើប្រាស់ឧស្សុតខ្លះដូចជាថ្នាំលើកកម្លាំងឧស្សុតពន្យាកំណើតជាដើមឡាអាចជាកត្តានាំដល់ការលើសឈាមនេះឯកសារ medicine.net.com បានដឹងថាក្នុងករណីការលើសឈាមដែលមិនស្មុគស្មាញគឺមិនមានចេញរោគសញ្ញាឲ្យដឹងទេតែវាអាចឈានទៅខ្លាំងបន្តិចម្តងរហូតដល់ដំណាក់កាលមួយដែលមានការស្មុគស្មាញខ្លាំងតែម្តងទើបដឹង ចំពោះករណីការលើសឈាមដែលមិនស្មុគស្មាញគឺគេមិនបានដឹងអស់រយៈពេលច្រើនឆ្នាំមកហើយចំពោះអ្នកដែលមិនបានធ្វើការត្រួតពិនិត្យសម្ពាធឈាមទៀងទាត់តាមការកំណត់របស់គ្រូពេទ្យនោះប៉ុន្តែបើចំពោះអ្នកដែលមានករណីលើសឈាមដែលមិនស្មុគស្មាញដែរតែមានចេញដូចជាឈឺទ្រូងការឈឺក្បាលវិលមុខដកដង្ហើមខ្លីៗហើយព្រិលងងឹតភ្នែកនោះជាកត្តាល្អ ដែលនាំឲ្យអ្នកនោះប្រញាប់ទៅជួបពីគ្រូជាមួយនឹងគ្រូពេទ្យដើម្បីព្យាបាលលោកវិជ្ជបណ្ឌិតឆៃប៊ុនហូនៅក្រុងឡុងប៊ីជរដ្ឋកាលីហ្វ័រនីបានមានប្រសាសន៍អំពីសញ្ញាខ្លះៗនៃជំងឺលើសឈាមថាធម្មតាអ្នកជំងឺដែលមានជំងឺលើសឈាមហើយគឺភាគច្រើនគឺអត់មានសញ្ញាអីសោះអ្នកជំងឺគឺថាដូចអ្នកដែលអត់មានលើសឈាមគឺធម្មតានេះគឺភាគច្រើនផុតលេខដូច្នេះហើយដែលធ្វើឲ្យជំងឺនេះមានការគ្រោះថ្នាក់ណាស់អ្
đôi chia sự vắng thân ấy nay làm trúng được chưa làm trúng hay nâng nôm nhất được biểu dụng ai cơ sát con lứa ban được đăng bản tham thà chúng cứ đôi chiêm ai bằng co ở lịch trình miền đôi chi cả ở cùng lắng cả chợ bốc chợ bò
ดำนาโรคปอกอุดจงเอากระเป๊ะถือตุ๊บพเนจรแปรปรวนเมื่อเตยขึ้นระวังใบนิ้วจราอันคอกปีธรรมดาใบสลิดสลังหรือใบลังกระหอมเจ้งเชียมตามจรมอการทบอารมณ์หรือการมูมาจราอันดำนาหงอใบดงสโนงุ้งงุ้งเริงเริงขนมตุ๊กจี้เมียนบิบัดเพลย์กามตอนหาการชื่อกบาลงงเงินมกตาก็ไม่อยู่ดังปีกุธนะอย่างนั้นดังใบบงการก็มาการจุงเงินหรือชิมไอกระซ่าระบบมาอยู่คลินิก .com บานดังท่าอริยะเปรจิจรังฉน้ำตุ่มลบในการรุนเนื้อประจำทั้งไงโดยจีกาบริโภคอาหารไพรจรังเป๊กกาจุบรัยของว่ากาหัดปรานไอน้อมเชียนดอกุธนะในกาการจุงเงินหรือชิมประสันบามีนกตากุธนะนี่เนียบเสียงเตี้ยบนท้ายปีเลือระบีบระบอบในการรุนเนื้อเหมือนบานพร่ำเตยผ่องนุกบกุลนุอาจหนึ่งการจุงเงือหรือชิมอย่างเป็นจุ่มหึงทวีบาจุงเงือหรือชิมจะรังการจุ่มปูมนุกได้เหมือนวัยการแต่จานุกเลยลูกวิจารมดชายบนหอบานมีประสาทาจุ่มลบในการรู้เนื้อประจำทั้งไงหล่อคือจิการสำคัญจังบันทัดเมียนบัชเชอร์บังคือเมียนในทางไกลไปท่านหนึ่งในท้องเจ้าในจุ่มเงือเตอร์สาวอมเมอร์ตะเชียมเมื่อปะปนาบัสมิดเชียมทางเลยทางกล่าวบานให้การรักษาการรู้เนื้อไอบานต่อไปเจียจะไม่หาย้ำโดยเจียกำอ้อยผักสลัดจานเป๊กให้กำอ้อยจุกอะไรให้ขัดตรามให้นั่นกำอ้อยมูมายกำอ้อยใส่จานเป๊กแต่สำคัญที่ที่หล่อมาจุกาได้สมรานบานจานเมางนุตาวีอาจุยโครงการทุนเป็นรถจมือเรือเชื่อมได้สิเรื่องกินเรื่องได้คือเรื่องสำคัญจะตรงนั่งจะเชื่อมได้บ้าไปทุกขณะได้ครบเตยจุกาอย่างมูมายอย่างขังอย่างบ้าได้สำหรับทั้งคู่กับบ้าอาจุยสำหรับหน้าบ้าให้นักได้มันใส่หมูมาหรือใส่ขังใส่ไอ้นี่คือช่วยสมบัตินะบ้านคือพิจารณาละเชียมละเชียมจะแบบจานแต่นั่นเรื่องมันได้ได้ขัดสไลส์สไลส์คือทำได้หมูมาได้ได้คอควายชาติของชีวิตคือประกอบประกาศละเชียมบ้านบ้านส้มจะเรียบสู้ลูกวิจารมดดเนื้อชายบนหอบ้านบ้านจะเรียบสู้กับคำร้องจมพุ่งวิธีแทรกซาหรือกดทุบปีนัดเชียบ้าจมือละเชียมในอุติหอทำมุนนึงเชียบ้าใบปลาอุศบตาลูกวิจารมดดอ้ายมีการนั้นน้อมเอาตัวอย่างไม่ได้มุนนึงปลาอุศบสำหรับในจมือละเชียมหรือเปล่าแต่จมือละเชียมคือฉันทานจมือจ้ะคือเจียจมือมวยได้สั่งแต่มนุษย์ยังไม่ได้ไม่ได้กินมนุษย์จะไปยังอายุฉลาดเติร์กมุนนึงจบไปจมือละเชียมตามมันได้ทอมราเชียมปะปนาได้สามเลยทอมราสมเปียเชียมยังใจจะปีจับมาขังกล่อมในขังเลยมาเบอร์เมียนปลาปลาวะที่หายจากเชียมในทอมรานั่นคือได้มีสมเปียทางเลยจบปีมาลอยมาเพย์ให้สมเปียทางกล่อมนั่นจบปีแปดสัปนั่นหาจากทอมราประสันเบอร์ยิ่งว่าได้เคยสมเปียทางเลยมาลอยมาเพย์เต็มร้อยสามสิบประมูลหรือทางกล่อมแปดสัปแต่แปดสิบประมูลคือในจมูกนั้นจิตโจและเชียมหายบานสมเปียเชียมแต่เชียมตะโรและเชียมใหม่ก็เป็นนั้นปีที่แดงเราปรับแล้วนะจมือเยอะนี่คือถ้ามีสารกระตากการุณเงยบานนะหล่อถ้ามีวิธีเอาไว้นำไปอาจกรุบกรองหรือกดทรวดปีนัดเป็นการจมือเลือดเชื่อมในห้ารูมันจะมาเด็ดการถ่ายสารในจมือเลือดเชื่อมมีตัวอย่างคือมุ้ยเพลเป็ดมะกรูดเป็ดคือปัญหาประโยชน์ในจมือเป็นเรื่องการปราศรัยไอ้ที่ตัวเป็นเวลีทำไม่เหมือนชาติประเภทนะทำเลือดเชื่อมคือชาติไม่เต้นน้องก็ฉันมันจมือเรียบได้แต่ทำประเภทนะทำเป็นไปฉันเป็นการพิบาลคือถ้าตระการยกจัดหนักไม่เต้นคลายกรุณาการพิบาลชีวิตเชื่อมนี่คือเวียยุ่งไวมันไอพิบาลให้ชกมันบานเลยมาให้ในจมูกก็มือเตี้ยมาใช้เตี้ยเป็นในจมูกตรึงโชว์สถาปัตยกรรมจมูกกรุเป็ดคือรูปจมัยขึ้นมาให้ในจมูกได้รูปจมัยจมูกกรุเป็ดนั่นคือกระตาที่มือคือจมัยหาในยังงามจมัยหาในยังงามคือแต่มีนเกียรติบารมีเต็มพบจมัยหาได้มีนกะสมนอจางทองลิมุให้นั่งจมัยหาได้มีนเกียรติคลังเต็มมาหัตตรามให้ชีวิญพักสระฉลาดให้นังกรมจุปไรบาให้ประชาชนมาเล่นนังท่านเรือมีการปฏิทินสำหรับงดเราเมียนการหันปรางนังชมัยหาได้ชมชีวิญบันเหมือนมุ่ยเตี้ยทำได้คือถ้าเบอร์นั้นชีวิญทำได้เลยเมียนการขังฉลาดมู่บางฉลาดคือทำไมเอาตุ๊บคนไอหรือก็เอาตุ๊บไปช่วยก็เอาอย่างมู่หมายก็เอาขังฉลาดก็เอาอย่างเช่นการฉลาดไปปลุกเชื่อกระทำมุ่ยจะถือเอาการเขียนบาลนังมีการบาลได้ให้ช่วยเชื่อมใจตลาดจบนายมาพี่อ้อมเลยฮะตอนรีแลกซ์เซชันเทคนิคยังปัญญาประโยชน์ถ้ากับอ้อยครั้งกับอ้อยบัวมาเลยฉลาดในสมัยบ้านฉลาดได้ยังบ้านฉลาดในชั้นเติร์บานนั่นคือสำคัญมากตอนนี้การปรารถนาเมย์ตั้งแต่เบิร์ดดาวเปลี่ยนมวยไทยยังสมัยทางนั่นช่วยลดเชื่อมให้เธอได้ปรารถนาคือจับมันในเต้นเบอร์มันเพียบบ้านหรือคำจำเบียร์มันยังคือทางกรุสนาฉลาดนะ
มาชีวิตใส่ตัวเลือดใส่ในลูกคู่กบ่าในลูกพเนจรในลูกใบดงให้หนึ่งเลือดตำรองโนมบานตัวใส่ในตำรองโนมสำคัญบ้างวิตรอบตะลุงโจรายบ้างชมพู่บัวร้องน้องสตรีตาจุ่มเลือดเชื่อมนั่งจานการเลือดบัวร้องหรือก็สตรีบ้างจิตุเตอร์ตั้งแต่ปัจจุบันนิสัยเรื่องมวยเด็กช่ำช่วยจับอารมณ์คือท่าปุ่มนิสัยได้เงินใส่ปุ่มให้เลือดเชื่อมเลือดเป็นหนึ่งอันคือครูเป็ดนั่นจึงมีตรีมีการตรงประหยัดไปใช้ไปทอมาลามีการตรงประหยัดยังไม่ทันมาปุ่มปฏิปุ่มท่าอาจจะการมาเยอะหายท่าเปรียกล้ามที่อังกฤษเปรียกคำสาหนึ่งไอ้คำสาที่เอาเงินการประกันไอ้จันเตอร์เลือดเป็นเลือดเชื่อมให้หนึ่งเงินใส่ปุ่มจมูกเลี้ยงจมูกการหัดปราณิงตาตระการหัดปราบจะเปลี่ยนผลมันขนมุดทั้งไงหรือก็มุดสัปดาห์หรือมุดจะบดินการหัดปราบนี่ตามต้นที่สำคัญปัญไตตามอยู่บอกขยมติดตามในช่วงเวลาได้ฝึกบานคลาสก็อาจฝึกบานชาอันเตอร์คลาสก็บานทุ่ยติดเลยสามช่วงเวลาเชี่ยมนี่พิจารณาในเรื่องวิจารมาจัดเบียนช่วงเวลาชื่อจักรงสอดไรที่มาชื่อจักรงชื่อจักรแก่ชื่อก่อเจืองชื่อไอ้สับแบบยามมาจัดการก็อาจฝึกบานมาหายกรุ๊ปไปที่ที่ฝึกตามมันได้ฝึกบานกรุ๊ปไปเลยโยกาวินิชัยให้หนึ่งนายน้อมในจมูกไปตามสมัติเพียบบ้างในจมูกบ้างมันอายทัดฉลาดมันอายทัดติดเป็นการหัดปราณคือสำคัญคลาสก็หัดปราณในสาตาฉลาดอันเตยคลาสหัดปราณในสาเงือบเจ้าเงือบลายในเตยตัวตามในจมูกแบบได้อายเธอบ้างตามอยู่บ่อบักยมจมูกเปลี่ยนไปเรื่อยเราเคลียร์ได้บุกเปลี่ยนไปบ้างฉลาดการตลอดเยอะของเป็นหัดปราณของรองมาเจ้ากาปิซาคลั่งหรือก็กาปิซากาเฟ่ตาไอน้อมเอาการจมูกเลือดชิมได้หรือเต้นลงไปเฉยเหมือนเดิมการย้ำคลั่งคือจมูกหายไม่คลั่งคือหรือเป็นอะไรสายยังเบียดยามิตรสาวกำลังเชื่อมแฉคลั่งทางสายหรือเป็นนั่นจะคลั่งจะก่อมาจะก่อจมูกนั่งไกลจะใส่ไหนทุกการจะพลากมาไอ้ทัวร์จะใส่เรื่องให้ท่าอัพเทอร์สเคลโรซิสไอ้ทัวร์ไอ้แกงเนื้อให้โดนแต่ไอ้หันอัตราไปหรือขูดบาดเอาสโลกยังได้บ้างตาจมูกเลือดชิมนี่เวลาเอาชิ้นตะการจมูกถึงลงไปแล้วหรือเต้ตามประพิจารณาในการพิสูจน์บอกชมนี่คือจมูกใบย่างจมูกเลือดเชียมจมูกตึงโนปายนั่งเลือดตึงงดมีเจ็ดคลั่งทำเชียมจานคือตาใบนี่คือท่าพิจารณาจะได้โจมจมูกเนี่ยให้ต้องจมูกประสันเจียมเนื้อจมูกนั่งเลือดเชียมให้การตึงโนปายให้นั่งมีเจ็ดคลั่งทำจานการพิบ่าวเนื้อจมูกแต่เลือดเชียมนี่คือตั้งแต่จึงตัดนั่งเอาเชียมนั่งเจาะตามกำหนดปล่อยมาท่อมาลาวิ่งคือสำคัญนะถ้ามันเป็นยีทันในชีวิตเราเชื่อมต่อเตะเธอเพียบบ่าวท้ายมันมันได้ไหมบ่าวคือเธอเพียบบ่าวโดยเฉพาะกบแต่ในชีวิตเราเป็นเลือดเชียมพองมีไส้เชียมพองทับพองตะลุ่มไปพองอันนั้นเปลี่ยนเลยทำไม่ตามลิขิตซินโดรมคือในชีวิตนี้ชื่อครั้งไหนบ่าวโดยซาแต่เมียนวองปองจีจานมันบานเคยวิดีโอทำไมเป็นเด็กยงพกโจตะกนองยูทูบโดยฉันได้ส่งวองปองโจขนมกรมเทเลแกรมมาพอเยอะแต่ไม่เคยนั่งติดตัวบานวิดีโอทำไมวิธีโจรมกรมคือส้มจุดลิงก์กันกรองวิดีโอนี้